โอ้โธ่ เพิ่นหาปลาครับ หาปลาขึ้นท่าโขง ปลาแม่น้ำโขงเต็มหาบพี่น้องพุ้น โอ้ย ทางนี้ก็มีแต่อีตุ๊ใหญ่ๆ โอ้ โอ้ อีตุ๊ใหญ่ ทางนั้นเป็นปลาโจก ปลาเอิ้น โอ้ สุดยอดเลยพี่น้อง สุดยอด ปลามีแต่ตัวใหญ่ๆ วันนี้ วันนี้มีแต่ปลาตัวใหญ่พี่น้องเอ้ย โอ้ ตัวนี้ปลาเอิ้นครับ โอ้ ปลาคบก็มี ทางนี้ปลาเอิ้น ทางนี้ปลาอีตุ๊ใหญ่ โอ้ย คักๆๆ ปลาตัวใหญ่ๆ ปลาแม่น้ำโขง ไปทำความสะอาดก็ทำต่อไปครับพี่น้อง หลายคัก ตัวใหญ่ๆ งาม ตัวงามๆ ปลานางตุ๊ แม่น้ำโขง ปลาบ้านปากห้วยม่วงเฮา มื้อนี้ปลาอีตุ๊หลาย สี่โตพี่น้องเอ้ย ปลาอีตุ๊ใหญ่ ปลาโจก ปลาเอิ้นครับ หนึ่ง สอง สาม สี่ ห้า หก ปลา กบนำเด้อพี่น้องเด้อ สะงัวครับ กบหน้าค่ะ กบบ่ได้หักขา ตัวใหญ่ๆ พี่น้อง มีแต่ตัวงามๆ ครับ ปลาแม่น้ำโขงมื้อนี้ ให้พี่น้องเฮาได้เบิ่งได้ชม เบิ่งแล้วครับ สิบ่มีภาพปลาตัวใหญ่ๆ แนวนี้ให้พี่น้องได้เบิ่งกันเนาะครับเนาะ งามอีหลีคักอีหลีครับ ปลาโจก ปลาเอิ้น ปลาโจก ปลาเอิ้น ปลาคบครับ หลายชนิด มีแต่ตัวรุ่นใหญ่ๆ เลยพี่น้อง เป็นตาสะออน เป็นตาออนซอนเนาะพี่น้องเนาะ หลายแฮงครับ ปลามื้อนี้หลายแฮง หลายแฮง โขงมื้อนี้ ท่าปากห้วยม่วงหลายคักครับ มีแต่ตัวใหญ่ๆ มีแต่ตัวงามๆ พี่น้องผู้ใดอยากเบิ่งอยากชมปลางาม ปลาตัวใหญ่ เบิ่งได้ครับ มาชม มาเบิ่ง มาเบิ่ง มาชมได้ ที่ท่าปากห้วยม่วงเด้อครับเด้อ งามหลายครับ มีแต่ตัวงามๆ มีแต่ตัวคักๆ พี่น้อง มีแต่ตัวสดๆ เขาเอาไอ้คนนั้นที่ผู้ล้างกันหล่อๆ ก็ว่านั่นแหม ผู้ล้างปลานี่ก็หล่อขนาดครับ เออ เขาบอกว่านั่นไม่มีปาก ผู้ล้างปลานี่หล่อแฮงนี่ ปาก ผู้ แล้วผู้ล้าง หล่อบ่แล้วก็บ่จักดอก หรือจั่งใดนี่แหละ ตัวนี้ก็ได้ด้วย วันนี้วันเสาร์ เออ คักหลาย จะแม่นงามหลายปลามื้อนี้ครับ วันเสาร์ที่ โดนๆ ก็สิมีหลายเทื่อหนึ่งได้ครับนี่พี่น้อง ปลาใหญ่ๆ มันจั่งซี้ คนหาก็สิบ่ค่อยได้ แต่ว่ามื้อนี้เพิ่นได้หลายเนาะพี่น้องเนาะ หลายงามแฮงครับ น้องเฮา เบิ่ง เบิ่งเพิ่นก็บ่เห็นเทื่อหนึ่ง ผมก็ได้อยู่น้ำโขงก็ได้ แต่ว่ามื้อนี้ คนได้หลายครับ ปลา ได้หลายก็เอาให้พี่น้องเบิ่งหลายเนาะพี่น้องเนาะ ได้น้อยก็เอาพี่น้องเบิ่งน้อย ได้ตัวใหญ่ก็เอาให้เบิ่งตัวใหญ่ครับ ได้ตัวน้อยก็เอาให้เบิ่งตัวน้อย แต่ว่ามาผู้นั้นดัง ผู้นี้ดัง ให้เบิ่งซุ่ม ซุ่มครับ ผู้บ่บอกอาจจะคือ เออ บ้า มันคักบ่ ปากว่าเว้ย ปลาเลาะเพิ่นพี่น้องผู้ ปลามื้อนี้เด้ ปลามื้อนี้ ปลาอีตู่ใหญ่กับปลาตองใหญ่ เพิ่นได้เข้ารอบ เมื่อวานได้ปลาหยังเกาะ ปลาตองคือกันบ่ วานนี้ปลาอีกำ นี่ มื้อนี้ได้ปลาอีตู่ วานนี้ปลาตอันนี้ ปลาปากรุ่นนี้แหละนี่ โอ้ รุ่น 2 โลนี่ เออ 2 โลกว่าหา 3 นี่ ปลาตองก็ 3 กว่าอยู่ดอกปลาตอง เออ เอาให้พี่น้องเฮาได้เบิ่งปลาแม่น้ำโขง ปลาตอง ปลา เข้ารอบ อีตู่ หรือว่าปลาเข้ารอบครับ แบบบ่มีเหยื่อ ขอบคุณทุกกำลังใจครับผม ที่สาม ปลาคั่งหางแดงพี่น้อง ปลาคั่งหางแดงแม่นปลาแม่น้ำโขงครับ แต่ว่าเพิ่นซื้อรถ นี่ก็ปลารอบเพิ่นคือกันครับ ช่วงนี้ปลารอบได้ดุเนาะครับเนาะ 8,000 อยู่ เออ ปลารอบเพิ่น เพิ่นหมาน แม่นมาว่าย่าหน่วยนะเว้ย ถือว่าเบิ่ง ไปพี่น้องเฮาได้เบิ่งปลาแม่น้ำโขงนำกันครับ ปลาแม่น้ำโขงครับ ปลากดคังแดง ปลานางตุ๊หรือว่าปลาอีตุ๊ครับ กับปลาตองครับ สามชนิดอยู่นำกันครับพี่น้อง มีแต่ตัวใหญ่ๆ มีแต่ปลาสดๆ ครับ 8 ขีดเนาะตัวนี้ เพิ่นยามรอบยามเบ็ดขึ้นมา ผมก็ถ่าเบิ่งนำเพิ่นครับ มีแต่ปลางามๆ ตัวใหญ่ๆ สดๆ บ่